เป๋นพระอรหันตสัมมาสัมพุทธเจ้า เป๋นครูของเตวดาและมนุษย์ตังหลาย เวลาในช่วงสุดท้ายของชีวิต ก่อนตี้จะหลับต๋าลาโลก นับว่าเป๋นช่วงเวลาตี้สำคัญ จะเป๋นเครื่องวัดก๋านกระทำของเฮาตึงหมด ตี้ได้ทำมาตลอดชีวิต ว่าจะไปสู่สุคติโลกสวรรค์ กาว่าจะไปเสวยสุขอยู่ในสัมปรายภพ หรือว่าจะไปพลัดตกไปในอบายภูมิ เปื้อไปฮับวิบากกรรมตี้ทำไว้ บรรพบุรุษปู่ย่าต๋ายายของเฮาได้สอนไว้ว่า หื้อนึกเถิงพระพุทธ พระธรรม พระสงฆ์เอาไว้ หื้อหมั่นประพฤติปฏิบัติ แล้วก็มีจิตใจ๋ตี้ยึดเหนี่ยวในพระพุทธ พระธรรม พระสงฆ์ ก่อนตี้จะละโลกไป ก็จะไปสู่สุคติ มีพระบาลีได้กล่าวไว้ว่า จิตเต อสังกิลิฏเฐ สุคติปฏิกังขา เมื่อบุคคลมีใจ๋ผ่องใสบ่เศร้าหมอง ย่อมมีสุคติเป๋นตี้หวังได้ อันนี้เปิ้นมุ่งสอนหื้อเฮาทำใจ๋หื้อผ่องใส นึกแต่เรื่องดีๆ กึ๊ดแต่เรื่องดีๆ ตี้เป๋นบุญเป๋นกุศล นึกเถิงแต่ธรรมะ นึกเถิงแต่รัตนตรัย ยิ่งถ้าเฮาได้เอาพระรัตนตรัยเป๋นสรณะ เป๋นอารมณ์ จิตใจ๋ก็แนบแน่นเป๋นอันนึ่งอันเดียวกั๋น มีความบริสุทธิ์ผ่องใส อันนั้นก็สามารถปิดประตู๋อบาย เมื่อละโลกไปแล้ว ก็จะไปสู่สุคติอย่างแน่นอน เหมือนในสมัยนึ่ง ในแคว้นอัลลกัปปะ แคว้นนี้ได้เกิดข้าวยากหมากแปง เนื่องจากฝนนั้นก็บ่ตกต้องต๋ามฤดูกาล อหิวาตกโรคได้แพร่ระบาดไปทั่วบ้านทั่วเมือง ผู้คนตังหลายต่างก็ล้มต๋ายจ๋ำนวนนัก จ๋นต้องมีก๋านอพยพหนีกั๋นไปอยู่เมืองอื่น ในจ๋ำนวนจาวบ้านตี้อพยพไปนั้น ก็มีป้อจายคนนึ่งจื้อว่า โกตุลิก พร้อมกับภรรยา แล้วก็ลูกน้อยคนนึ่ง ได้อพยพไปอยู่ตี้เมืองโกสัมพี ย้ายหนีตึงครอบครัวเลย ได้เดินทางไปรอนแรมหลายวัน จ๋นเสบียงตี้เอาติดตั๋วมาน่ะหมดไป ถูกความหิวคุกคาม บ่มีบ่าบ่มีแฮงตี้จะอุ้มลูกน้อยเดินทางต่อไปได้ ผู้เป๋นสามีก็เลยบอกภรรยาว่า ถ้าเฮายังมีชีวิตอยู่ เฮาก็ยังสามารถตี้จะมีลูกได้แถม เฮาควรจะละทิ้งลูกไว้ตี้นี่ แต่ใจ๋ผู้เป๋นแม่ ย่อมมีความฮัก ความปรารถนาดีต่อลูกน้อยยิ่งกว่าชีวิตตั๋วเอง ผู้เป๋นภรรยานี่ก็บ่ยอมตี้จะทอดทิ้งลูก ทัดทานผู้เป๋นสามีว่า ฉันบ่อาจจะละทิ้งลูก อันเป๋นดังแก้วต๋าดวงใจ๋ เอาละไว้ตี้นี่ได้ บ่เป๋นหยัง ถ้าตั๋วเธอบ่สะดวกตี้จะอุ้มลูก ฉันจะอุ้มลูกเอง สองสามีภรรยานั้นก็ผลัดเปลี่ยนกั๋นอุ้มลูกน้อยไป ฝ่ายสามีก็เกลี้ยกล่อมภรรยาอู้ไป ถ้าเฮายังมีชีวิตอยู่นี่ เฮาก็ยังสามารถจะมีลูกใหม่ได้นะ ลูกคนนี้เนี่ย บ่าถ้าเอาไปตวยละเป๋นภาระนะ ภรรยาก็ยังคงทัดทานไว้ทุกครั้ง เด็กน้อยก็ได้ถูกเปลี่ยนกั๋นอุ้มไปอุ้มมาจ๋นเหนื่อยอ่อน นอนหลับอยู่ในอ้อมแขนของผู้เป๋นป้อ สามีก็ฮู้ว่าลูกบ่าวนี่หลับไปแล้ว ก็เลยปล่อยหื้อผู้เป๋นภรรยาเดินนำหน้าไป แล้วตั๋วเองก็ลักวางละอ่อนน้อยนี้ หื้อนอนตากแดดอยู่บนระหว่างตาง ภรรยาเมื่อเดินไปได้สักบึด เหลียวหลังไป หมายจะเปลี่ยนหื้อตั๋วเก่าได้อุ้มลูกพ่อง แต่บ่หันลูก ก็เลยถามสามีว่าลูกมีไหนเหีย สามีก็บอกว่า ลูกนอนหลับอยู่เลยบ่ได้อุ้มมา เมื่อเดินปิ๊กไปหาลูก เออ ละอ่อนน้อยนี่ตากแดด มดต๋อมเบ้อ ลูกนี่ก็ได้เสียชีวิตลงไป ผู้เป๋นภรรยาก็เสียใจ๋ ตี้ลูกต้องมาต๋ายอย่างอเนจอนาถ ด้วยกรรมตี้ละทิ้งลูกครั้งนั้น ทำหื้อผู้เป๋นป้อ คือนายโกตุลิก ต้องถูกละถูกทิ้ง ถูกเปิ้นทิ้งขว้าง เถิงเจ็ดจาติ สองสามีภรรยานี่ก็เดินทางไปจ๋นเถิงบ้านของคนเลี้ยงงัว คนเลี้ยงงัวนี่คือนายโคบาล หันสามีภรรยาก็เป๋นตี้น่าสงสาร เดินทางมาด้วยความเหน็ดเหนื่อย ด้วยความหิวกระหาย นายโคบาลนี่ก็เลยอนุเคราะห์ โดยก๋านหื้อรับประทานอาหารเป๋นข้าวปายาต เนยใสเนยข้นต๋ามชอบใจ๋ เนื่องจากผู้เป๋นสามีอดอาหารมาหลายวัน ก็เลยกิ๋นข้าวนักเป๋นพิเศษจ๋นแน่นต๊อง แล้วก็ไปนั่งผ่อนายโคบาล ปั้นข้าวหื้อนางสุนัขตั๋วนึ่ง ซึ่งนอนอยู่ตี้ปื๊นโต๊ะ ก็เลยกึ๊ดว่า สุนัขตั๋วนี้ยังมีความสุขสบายกว่าเฮา มีอาหารกิ๋นทุกวันบ่ลำบาก บ่กองตกเมื่อคืนมา เนื่องจากผู้เป๋นสามีคือนายโกตุลิก ได้กิ๋นอาหารนักล้ำไป อาหารบ่ย่อย เกิดต๊องอืดอึดอัดทุรนทุราย สิ้นใจ๋ไปในคืนนั้น แต่ก่อนจะสิ้นใจ๋ จิตผูกพันกับสุนัข ก็เลยไปเกิดในต๊องของสุนัขตั๋วเมีย สุนัขตั๋วแม่นั้น ภรรยาก็ทำก๋านฌาปนกิจศพสามีเรียบร้อย ก็ทำหน้าตี้ฮับจ้างอยู่ในครอบครัว อยู่ในบ้านของนายโคบาล ผ่านไป 6 เดือน 7 เดือน สุนัขตั๋วนี้ก็คลอดลูกออกมา นายโคบาลก็ได้หื้อลูกสุนัขเอามาผ่อ เอามาดูแลอย่างดีอะนะ จ๋นก๋ายเป๋นสุนัขแสนฮู้ ตึงวันตึงวันนี่ จะมีพระปัจเจกพุทธเจ้ามาฉันอาหารตี้บ้านนายโคบาล ท่านฉันแล้ว ท่านก็จะเอาก้อนข้าวตี้เหลือน่ะ เอามาหื้อลูกสุนัขเป๋นประจ๋ำ ทำหื้อลูกสุนัขตั๋วนี้เกิดความฮักในปัจเจกพุทธเจ้า เวลานายโคบาลจะนิมนต์พระปัจเจกพุทธเจ้ามาฉันอาหารตี้บ้าน ก็จะปาสุนัขนี้ไปตวย ไปนิมนต์พระทุกครั้ง วันนึ่งนายโคบาลกราบเรียนพระปัจเจกพุทธเจ้าว่า ถ้าวันไหนตั๋วเก่าบ่ว่าง ก็จะหื้อสุนัขตั๋วนี้ไปฮ้องเอิ้นนิมนต์แตน เพราะฉะนั้น ในวันตี้นายโคบาลติดภารกิจ บ่สะดวกตี้จะไปนิมนต์พระปัจเจกพุทธเจ้า สุนัขแสนรู้ก็จะวิ่งไปตี้กุฏิ แล้วก็นั่งอยู่ตี้ประตู๋ เห่าสามครั้ง หื้อต้านฮู้ว่า ตางบ้านพร้อมแล้ว บ่าเดี่ยวนี้มานิมนต์แล้ว พระปัจเจกพุทธเจ้าก็จะออกจากกุฏิ เดินทางพร้อมกับสุนัขตั๋วนี้เป๋นประจ๋ำ อยู่มาวันนึ่ง พระปัจเจกพุทธเจ้าต้องก๋านจะทดลองสุนัข แกล้งเตียวไปแหมตางนึ่ง แหมเส้นตางนึ่ง สุนัขตั๋วนี้หันปัจเจกพุทธเจ้าเดินตางผิด ก็ล่นไปขวางหน้า แล้วก็ฮ้องเห่าหื้อกับเส้นตางเก่าเดิม แต่ปัจเจกพุทธเจ้าก็แกล้งเดินต่อไปแถมหน้อย สุนัขตั๋วนี้ก็ไปกาบชายจีวรของพระปัจเจกพุทธเจ้า ฉุดหื้อต้านไปในเส้นตางเก่าเดิมออนเป๋นประจ๋ำ แล้วก็ในระหว่างตี้เดินตางกั๋นไปนั้น ก็ระแวดระวังภัย เห่าไล่สัตว์ฮ้ายหื้อหนีไป จะได้บ่มีสัตว์ฮ้ายตั๋วใดมาทำอันตรายต้าน มันทำหน้าตี้อย่างนี้โดยความเคารพเลื่อมใสปัจเจกพุทธเจ้า เมื่อเถิงคราวออกพรรษา เถิงเวลาจีวรกฐิน ปัจเจกพุทธเจ้าก็ได้อำลานายโคบาล ตี้เป๋นโยมอุปัฏฐาก เปื้อไปกรานกฐินกับพระปัจเจกพุทธเจ้าแถม 500 รูป ตี้เขาคันธมาศ นายโคบาลก็กราบนิมนต์ต้านว่า ขอพระองค์อย่าได้ไปเมิน ไปแล้วเสร็จกิจธุระศาสนกิจแล้วก็โปรดกลับมาสงเคราะห์ข้าพระองค์แถม พระปัจเจกพุทธเจ้าก็ได้หื้อศีลหื้อปอนแล้วก็เหาะไปตี้เขาคันธมาศ ส่วนสุนัขแสนรู้นั่นน่ะ ยืนอยู่ใก้ๆ บ่สามารถจะอู้ภาษามนุษย์ได้ ได้แต่เห่าหอนโดยความอาลัย บ่ากองพระปัจเจกพุทธเจ้าลับสายต๋าไป สุนัขตั๋วนั้นก็ขาดใจ๋ต๋ายลงไป ด้วยผลบุญตี้สุนัขตั๋วนี้ผูกพันกับพระปัจเจกพุทธเจ้า มีความเลื่อมใสในตั๋วต้าน ก็หื้อไปเกิดเป๋นโคสกะเทพบุตร มีเสียงไพเราะ อยู่บนสวรรค์จั๊นดาวดึงส์ เพียงกระซิบเบาๆ เสียงก็ดังไปเถิง 1 โยชน์ ถ้าอย่างเหมือนเฮาอู้วิทยุนี่กะ โคสกะเทพบุตรนี่ โคสกะนี่เหมือนโฆษกเลยเนาะ อู้เบาๆ ดังไปเถิง 1 โยชน์ บ่าเดี่ยวนี้เฮาได้ยินกั๋นเกิน 1 โยชน์นะ โยชน์นึ่งเนี่ยมี 16 กิโลนะ เฮาอู้อยู่ดอยหล่อ อันนี้จ๋าว่าบ่ได้นะ พดแผวเมืองฝางมันเกือบ 200 กว่าโลนะเนาะ ญาติโยมตังหลาย พดแผวเจียงฮาย พดแผวเมืองน่าน พดแผวแม่แจ่มวัดจันทน์ปู้นน่ะเนาะ พด แผวกู้ตี้กู้ตัง เออ เฮ้อ น่าบุญเหมือนกั๋นนะ แต่สุนัขตั๋วนั้นก็มาเป๋นเตวบุตรตื้อ จื้อว่าโคสกะ มีเสียงไพเราะ เสียงก็ดังทั่วสวรรค์เลย เป๋นเสียงตี้มีอานุภาพไพเราะสนอโสต ฉะนั้น ท่านผู้ฟังญาติโยม ความเลื่อมใสในพระรัตนตรัย ก็เลยเป๋นตี้มาแห่งมหากุศล ญาติโยมทุกท่านทุกคนนับว่าเป๋นบุญตี้ประเสริฐตี้ได้เกิดมาเป๋นมนุษย์ ตี้เฮามีโอกาสได้สวดสรรเสริญคุณพระรัตนตรัยนะ เพราะบุญตั๋วนี้จะติดตั๋วเฮาไป เมื่อเฮาได้โอกาสดีตี้สุด คือเฮาได้อัตภาพของความเป๋นมนุษย์ เฮาก็ควรจะทำแต่ความดี สร้างบารมีกั๋นทุกวันทุกวัน หื้อเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า น้อมใจ๋ หนตางแห่งก๋านสร้างบารมีเป๋นเส้นตางตี้ยาวไก๋ แล้วก็จะต้องอาศัยความเปียร ตั้งอยู่ในความบ่ประมาท เถิงจะสามารถสร้างบารมี แล้วก็ย่นย่อหนตางในสังสารวัฏหื้อสั้นลงมา ถ้าหากว่าเป๋นผู้ตี้บ่ประมาทในก๋านดำเนินชีวิต ก็ยิ่งจะทำหื้อเวลาของก๋านเวียนว่ายต๋ายเกิดนั้นสั้นลง แต่ถ้าประมาทก็ยืดออกไป บ่มีตี้สิ้นสุด องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสไว้ สังสารวัฏของผู้ตี้ประมาทอยู่นั้นยาวไก๋เหลือเกิน ก๋านตี้เฮาจะเป๋นผู้ตี้บ่ประมาทอย่างสมบูรณ์ได้นั้น ก็ต้องหมั่นทำใจ๋ของเฮา หื้อมาอยู่ตี้สติแล้วก็ปัญญา ตั้งมั่นทำใจ๋หื้อหยุดนิ่งในตลอด ก๋านเจริญพุทธานุสติ มีพระพุทธเจ้าเป๋นอารมณ์ หมายความว่า คือมีใจ๋จดจ่ออยู่ตี้พุทธองค์ทุกวัน หลับตื่นยืนนอน ระลึกนึกเถิงพระองค์ตลอด อย่างนี้จื้อว่ามีพุทธานุสติ เป๋นสิ่งตี้มีคุณค่าสำหรับผู้ตี้ได้เกิดมา เปื้อเป๋นนักสร้างความดี นักสร้างบารมี ก็จะเยียะหื้อเฮาได้บุญตี้ยิ่งใหญ่ เฮาเป๋นพุทธศาสนิกชน เฮาควรจะหมั่นระลึกนึกเถิงพระองค์ ท่านสาธุชนท่านตังหลาย อันนี้ก็ฝากไว้ หื้อทุกท่านทุกคนได้น้อมพิจารณา บนเส้นตางตี้ยาวไก๋ในสังสารวัฏเนี่ย เฮาตังหลายก็ต้องฮู้จักก๋านขวนขวายสั่งสมบุญบารมีกั๋นอย่างเต๋มตี้ ฟันฝ่าต่ออุปสรรคปัญหาอย่างเมื่อเจ๊ามาเนี่ย มันต้องต่อสู้กับความง่วงเหงาหาวนอน ความเกียจคร้านตังหลาย กว่าตี้เฮาจะได้มาได้อัตภาพของความเป๋นมนุษย์ในโลกนี้นะ โอ้ บ่ใจ้เรื่องเล็กๆ น้อยๆ ตี้เฮาจะมองข้าม กึ๊ดได้เพียงแต่ว่าเฮาจะเยียะเมื่อใดก็ได้อี้ บ่ใจ้อย่างอั้นนะ ญาติโยมนะ เวลามันล่วงไป ล่วงไปนะ บ่ใจ้ว่า โอ้ มันตึงบ่เป๋นหยัง เยียะเมื่อใดก็ได้ ทำเมื่อใดก็ได้อี้นะ ใผจะไปฮู้เนาะ มรณะภัยจะเกิดกับเฮาเมื่อใดเนาะ เพราะกว่าตี้เฮาจะได้ฮู้ธรรมะ กว่าตี้เฮาจะได้เข้าเถิงจุดหมายปลายตางตี้แต๊ของชีวิตนี่ มันบ่ใจ้เรื่องปอดีปอฮ้าย ถ้าเฮายังเป๋นคนตี้ประมาทอยู่ เฮาบ่เฮ่งตี้จะสั่งสมบุญบารมี เฮาบ่เฮ่งตี้จะทำความเพียร บ่ประกอบตานศีลภาวนา โดยเฉพาะก๋านเจริญสมาธิภาวนา เส้นตางนี้ก็ยิ่งจะยาวไก๋ยืดออกไปแถม ฉะนั้น ท่านสาธุชนคนดี ท่านผู้ฟัง ก๋านสั่งสมบุญตังหลาย ก็ควรจะกู้กับก๋านประพฤติปฏิบัติธรรมไปตวย อันนี้เป๋นหลักใหญ่ใจ๋ความ ตี้เฮาจะต้องหมั่นต้องทำอยู่เสมอเสมอ ผู้ตี้มีจิตใจ๋เลื่อมใสในคุณพระแก้วเจ้าตังสามประก๋าน เป๋นผู้ตี้มีสัมมาทิฏฐิเนี่ย ผู้นั้นก็จะมีใจ๋ตี้ละเอียดประณีต เหมาะแก่ก๋านงาน เหมาะสม ใจ๋นั้นก็จะเป๋นภาชนะรองรับเอาบุญตี้เกิดจากก๋านหื้อตาน ฮักษาศีล แล้วก็เจริญภาวนา เมื่อใจ๋ของเฮาละเอียดอ่อนอย่างอี้ ธรรมะตี้ลึกซึ้งตี้ละเอียดอ่อนนั้นก็ย่อมเหมาะสมสำหรับใจ๋ตี้ละเอียด เมื่อเฮามีรัตนตรัยเป๋นตี้เปิ้ง เป๋นตี้ระลึก สิ่งอื่นตี้ประเสริฐ ตี้จะเลิศกว่ารัตนตรัยนั้นบ่มีแถมแล้ว เมื่อเฮาได้เข้าเถิงคุณพระแก้วเจ้าตังสามประก๋าน น้อมเข้ามาใส่ตั๋ว โอปะนะยิโก เต้ากับว่าเฮาได้เข้าเถิงสิ่งตี้ดี ตี้ประเสริฐ ตี้เลิศตี้สุด ท่านตังหลาย ญาติโยม ถือว่าเป๋นผู้ตี้โจคดีตี้สุด ตี้มีโอกาสฮับฮู้ว่า อะหยังเป๋นสิ่งตี้ดีตี้สุดในโลกนี้ สิ่งตี้ประเสริฐตี้สุดในโลกนี้ แถมบ่ปอ เฮาก็สามารถประพฤติปฏิบัติ เปื้อหื้อเข้าเถิงสิ่งตี้ดีตี้เลิศตี้ประเสริฐนั้น ก๋านประพฤติปฏิบัติอย่างนี้ก็ได้จื้อว่า ดำเนินต๋ามแนวตางของบัณฑิตนักปราชญ์ตังหลายในก๋านก่อนนะ มีเรื่องราวจะนำมาเล่าหื้อฟัง แต่ก็ผ่อเวลาแล้วก็หันว่าปอสมควร จะใดนั้นก้อยติดต๋ามฮับฟังกั๋นในโอกาสต่อไปคือวันพูกนี้ วันพูกนี้เป๋นวันปุ๊ด ก็จะอยู่ตวยกั๋นประมาณเนี้ย เกิ่งชั่วโมง ตี๋ 3 เถิงตี๋ 3 เกิ่งเนาะ ตี๋ 3 เกิ่งไปแล้วก็จะเป๋นท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วันพูกนี้เป๋นวันปุ๊ด ท่านก็จะมาดำเนินรายก๋าน ส่วนอาตมาภาพก็บ่ายบึดแลงบึดก็ยังจะมาปะศรัทธาญาติโยมเก่าแถมครั้งนึ่ง ก็เจิญติดต๋ามฮับฟังกั๋น เวลาบ่าย 3 โมงตี้สถานีวิทยุ FM 104.50 วัดฝายหิน แล้วก็ตี้เมืองฝาง FM 100.25 ห้วยตองสักตวยเนาะ ทุกคลื่นทุกสถานีก็ขออนุโมทนาในกุศลเจตนา ตี้ญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋น ในช่วงเจ๊ามืดอย่างนี้ เวลาตี๋ 3 นี่จะมีประมาณห้าสถานี ไล่ตั้งแต่เมืองฝางเนาะ เมืองฝาง FM 100.25 อันนี้เป๋นนึ่ง สอง ตี้วัดฝายหิน FM 104.50 สถานีวิทยุวัดฝายหิน สาม สถานีวิทยุวัดห้วยตองสัก FM 98.75 ตี้วัดห้วยตองสัก สี่ มนต์เสียงธรรม มนต์เสียงธรรม FM 106.25 ตี้วัดบุพาราม ตำบลจังเคิ่ง อำเภอแม่แจ่ม ห้า สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ แล้วก็ยังมีตี้ 91.50 แถมนึ่งคลื่น เป๋นว่าเจ๊ามืดอย่างนี้หกสถานี หกสถานีตี้ผนวกร่วมกั๋น ตี้เมืองน่านก็ 91.50 วิทยุชุมชนคนนาน้อย หกคลื่นหกสถานี เวลาเจ๊ามืด เวลาตี 5 นั้นก็จะมีมาเพิ่มเติมแถมประมาณสี่ห้าสถานี เป๋นต้นว่าเวียงป่าเป้า 90.0 แล้วก็ตางเมืองลี้ 103.75 แดนดินถิ่นล้านนา 103.50 89.50 บ้านทุ่งเรดิโอ ไปตางเมืองน่านปู๊นแหมสองคลื่น สีคำเรดิโอ 92.50 เสียงใสเรดิโอ FM 100.75 เสียงใสเรดิโอ ก็ยังมีน่านฟ้าเรดิโอ แถมมีตังล้านนาเรดิโอ อำเภอห้างฉัตร จังหวัดลำปาง ก็มีหลายคลื่นเนาะ อย่างเจ๊ามืดนี่ประมาณหกสถานี แล้วก็ขวายมาแถมหน้อย ตี 5 ตี 5 นี่ก็มาเพิ่มเติมแถมห้าสถานี ก็รวมกั๋นก็เป๋น 11 คลื่น ในช่วงตี 5 นี่ 11 คลื่น ส่วนบ่าย 3 บ่าย 3 นี่ก็มีประมาณสี่ห้าสถานีเหมือนกั๋น ตี้ได้ร่วมกั๋น เมื่อคืนนี้ก็นักหน้อย เมื่อคืนนี้ก็ 2 ทุ่มไปนี่ก็มีประมาณ 16 สถานี 2 ทุ่มเถิงเวลา 4 ทุ่มในเครือข่ายสถานีวิทยุคลื่นสีขาว ก็เจิญจวนติดต๋ามมาฟังกั๋น จะฟังตางระบบออนไลน์ คนเฒ่าคนแก่นี่ก็ฟังตางวิทยุนี่ก็สะดวกสบายดีอยู่เนาะ ตึงหมดตึงมวลนี่ก็เป๋นคุณูปการตี้สถานีทุกตี้มีต่องานเผยแผ่พระพุทธศาสนา ญาติโยมตังหลายเองตื่นเจ๊าขึ้นมาก็ได้ยินได้ฟัง ก็เป๋นความจื้นอกจื้นใจ๋ ส่งความปรารถนาดี ส่งก๋ำลังใจ๋ไปเถิงญาติโยมผู้ฟังตางบ้านทุกคน ทุกหลังหอหลังเฮือน บางท่านก็อาจจะนอนบ่หลับ บางท่านก็อาจจะตื่นมาจับปอดี เปิดสถานีฟังไปแล้วก็นอนพักผ่อนหลับไปตวยก็ได้ อันนี้เป๋นความสุขใจ๋นะ ตี 3 กับ 42 นาทีแล้ว เหลือเวลาอยู่ตวยกั๋นแถมประมาณ 18 นาที 18 นาทีตี้เหลือนี้ก็ขอเจริญปอนญาติโยมได้โทรศัพท์ เจิญญาติโยมได้โทรศัพท์เข้ามา แจ้งผลก๋านฮับฟัง หื้อก๋ำลังใจ๋ อยู่ตี้ไหนตังใดก็สามารถโทรหากั๋นได้ ตี้หมายเลขโทรศัพท์ 0998366322 ฟังอยู่ตี้ไหนตังใดก็ขอเจริญปอน สายแรกเข้ามาอนุโมทนาฮับสาย เจริญปอน จากป้อประสิทธิ์ คงสิทธิ์ อ๋อ บ้านป่าแดด บ้านหลวง อำเภอแม่อาย ฟังอยู่นะครับ ป้อประสิทธิ์เนาะ ครับ เมื่อกี้ครับ อำเภอแม่อายกา ครับผม ชัดเจนดีกา โอ้ ชัดเจนดี ติดต๋ามตลอดเนาะ โอ้ หนาวตลอด เออ หนาวมาเนาะ เมื่อเจ๊านี่นะ เย็นมาก็ม่วนดีอยู่เนาะ ครับผม หมอกม่วนเมื่อเจ๊ามา มัน เวลามันจับมันโล่งดีอะเนาะ ครับ เจ๊ามาเฮาได้ฟังมันโล่งดี ขวายมาก็ไปทำงานอย่างอื่น ครับ ยินดีเน่อ ป้อประสิทธิ์ ครับ ผม อยู่ดีมีสุข ป้อประสิทธิ์ อันนี้อยู่แม่อาย โยมตี้กดมาก็พยายามเหียหน้อยเนาะ อดทน มีความเปียร อาจจะฝากข้อความเพราะว่าติดสายอื่นนะ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อ้าว โอ้ วันนี้อันเตวบุตรมาต่อเนื่องกั๋นเลย อันนี้ เอาเจ๊าหน้อย บ่แยกอยู่ตันปุ้น ป้อน้อยบุญปั๋น ครับ ติดต๋ามฟังเป๋นก๋ำลังใจ๋ ป้อน้อยบุญปั๋น โอ้ ฟังชัดเจนดีครับ ไปไหนไปกั๋น ป้อน้อยบุญปั๋น มโนคร ครับผม กราบไหว้สาครับผม อยู่ดีมีสุข เมืองฝางก็มา แม่อายก็มา เอ้า ค้างชัยปราการเนาะ เจริญปอน อ๋อ มาดอน ธรรมะครู จากตัง เจ๊ฐานเนี่ย วัดเจดีย์เก้ายอดนะเจ้า อ๋อ โอ้ ประธานเปิ้น เจดีย์เก้ายอด จื้อแม่หยังนี่ ใจ๋นะเจ้า แม่หยัง อ๋อ แม่ปานเจ้า ฮะ แม่ปานเจ้า อ๋อ ฟังชัดเจนดีก่านี่ แม่ปานเจ้า ฟัง 104 นะเจ้า 104 เนาะ เออ ฟังแล้ว โทรมาตามเปิ้น เป๋นหยังอะเนาะ เจ้า วันนี้มาจับแล้ว เจ้า อยู่ดีมีสุขเน่อ ชัยสถานวะ สารภีปู้นก่าเนาะ ตี 3:45 อ้าว เจริญปอน นมัสการค่ะ ท่านพระครู อยู่ตี้ไหนตังใด จากดอยน้อยพัฒนา โรงงานสันทรายค่ะ ดอยน้อยพัฒนา ค่ะ ฟังอยู่ค่ะ แต่ไม่ค่อยได้โทร ล่ำได้โทร แต่ฟังอยู่ตลอด ขอให้ท่านพระครูกระซิบแบบนี้จะได้ดังลังทั่วทุ่งไปนะคะ กู้เจ้า กู้เจ้าเลยเนาะ จ้ะ ฟังทุกรูปทุกองค์ค่ะ จะเดี๋ยวก็ ไม่ค่อยได้โทร ตี 4 ก็ฟังท่านสาธิต ตลอดนะคะ ท่านพระครู โมทนา ค่ะ ตี 4 ก็ฟังท่านสาธิต ธีระปัญโญ เปิ้นอยู่แม่เมาะลำปาง ท่านสาธิตนะ โอ้ เจ๊าอย่างอี้ยังแน่นหนาอยู่ลูนี่ นึกว่าหลับละกั๋นกะ ยังมีคนฟังอยู่ลู เสียเวลาลู ได้ลุกเจ๊าเนี่ย เจริญปอน เจริญปอน กราบไหว้สาเจ้าท่านพระครู อยู่ตี้ไหนตังใด หนองบัวไชยปราการเจ้า มาครบละสามอำเภอเนาะ เจ้า สามอำเภอสายเหนือ ติดตามตลอดเน่อ ก็ค้างเจียงดาวกับเมืองป๊าวนะ เปิ้นว่าฮับได้ ฮับได้ แต่เปิ้นบ่โทรมา เมืองป๊าว ชัดเจนดีเจ้า อยู่ดีมีสุข อันสถานีเมืองฝางนี่ยังได้มาเถิงแผวแม่สวยเพ่นนะ แม่สวยนี่ได้หมดอะนะ FM 100.25 เนี่ย เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหนตังใด จากเวียงป่าเป้าเจ้า แม่กันธนีเจ้า แม่กันธนี วันพูกปะกั๋นเนาะ เจ้า เจ้า วันพูกจะรอปะกั๋นอยู่เจ้า พูกเมื่อคืนนะ เจ้า ว่างก็ไปทำวัตรเย็นตวย กิ๋นข้าวแลงเจ๊าหน้อย 6 โมงเกิ่ง ทุ่มป๋ายเนี่ยนะ เจ้า ไปสวดทำวัตรตวยเน่อ เจ้า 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 อยู่ดีมีสุข อยู่ดีมีสุข กำลังใจ๋เจ้า สาธุ อันนี้ เวียงป่าเป้าก็มาแล้วเล่า อยู่เวียงป่าเป้าปู๊น 0998366322 อันตี้ตื๊ดๆ นี่คือเป๋นข้อความ ฝากข้อความ ไอ้นี่ นี่ เฮาต้องพยายามหน่อยเน่อ คือติดสายนะ เปิ้นเลยเป๋นฝากข้อความ ติดสายอื่น เจริญปอน ครับ สาเจ้า จากตังใด จากลำปางเจ้า บ้านต้งซ่านเจ้า อ๋อ บ้านห้วยสายทินเจ้า ต้งซ่านก็ได้ยินกั๋นนี่ หึ เจ้า ได้ยินมา อ๋อ เมืองปานปู๊นนะ เจ้า ฟังวัดฝายหินนี่กะ เจ้า ฝายหินพดแผวเมืองปานปู๊นแต๊ ได้ยินจัดถี่กะแม่ เจ้า ได้ยินชัดเจนกั๋นดีเจ้า แม่เจ้าอี้โล่งดีนะเนาะ เจ้า บ้านแม่สายพิน หนาวเนาะวันนี้เนาะ โอ้ วันนี้สิหนาวออดฮอดไว้น่ะ เจ้า เดี๋ยวนี้อุณหภูมิลดเหลือ 19 องศา แต่กี้ 21 เดี๋ยวนี้ 19 เจ้า เจ้า ได้ยินจัดถี่ชัดเจนกั๋นดีเจ้า โมทนา เจ้า กราบไหว้สาเจ้า อยู่อันต้งซ่านลำปาง เมืองปานปู๊น เจริญปอน เจริญปอน ครับ อาจารย์ สวัสดีครับ จากตางใด อุบาสก โอ้ อันนี้อยู่ตางนั้นดอยสะเก็ด บ้านสะเก็ดหลวงครับ อ๋อ ดอยสะเก็ด บ้านหยังก่อ บ้านหยังก่อ บ้านพญาหลวง อ๋อ พญาหลวง ครับผม ติด ป้อมหน่วย ป้อมหน่วย อ๋อ ติดต๋ามตลอดเนาะ ครับ ติดต๋ามตลอด ฟังกู้คืนครับ ลูกเจ้าเหมือนกั๋น แต่นอนบ่หลับกะ ก็ว่าตื่นมาจับพอดี โอ้ ก็ตี 2 ก็ตี 2 ปลายตื่นนะครับ มันก็ตึงบ่เยียะเนาะ คนเฒ่าเฮาน่ะเนาะ ครับ ครับ เสียเตื้อละอ่อนเขาใค่หื้อเฮาหลับติ๊กๆ อะ อี่ป้อยังบ่หลับหั้นน่ะ มันบ่หลับเนี่ยได้มาน่ะเนาะ แม่น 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 เฮาก็ฟังไปเตื้อมันดู เนี่ยเขาเฒ่ามาเขาตึงจะฮู้นะ มันเนาะ เข้าใน โอ้ มันเข้าในจิตในใจ๋เฮาสบายใจ๋ ดีกะ ดีกะ เออ ดีเน่อ โมทนาเนาะ ครับ สาธุ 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 ละอ่อนเขานี่เขามันวัยหลับวัยนอนเนี่ย แล้วมาเทียบกับวัยอย่างป้ออุ๊ยแม่อุ๊ยนี่มันจะมาเหมือนกั๋น มันบ่เหมือนอะ นะ อี่แม่อี่ป้อยังบ่หลับเหียพ่องก็มันบ่หลับอะเนี่ย ได้มันก็หลับมาตลอดทั้งคืนแล้วเนี่ย บางทีก็ขับ นอนขับอยู่หั้นน่ะ บ่เป๋นหยัง นอนฟังเฮาก็เปิดเบาๆ กะ เออ เฮาเกิดเปิดดัง มันจะกวนละอ่อนเขา ต้านก็อยู่คนละห้อง เฮาก็เปิดเบาๆ หื้อละอ่อนมันฮู้ว่าเฮาลุกละ เออ อี่แม่ลุกแล้วลูกนี่ อี่ป้อลุกแล้วลูกนี่ วิทยุดังหั้นอวบๆ เออ วันใดวันนึ่งวิทยุดังปิ้ง เอ๊ะ วันนี้ผิดสังเกตลอ ไปยื้อผ่อแหกำ เลยเป๋นปกติไปเหีย คนเฒ่ากับธรรมะกับวิทยุนี่ เจริญปอน นมัสการครับผม อ๋อ วันนี้นี่อันเตวบุตรหลายโลนี่แต่ โอ้ เออ ฟังตึงวันนะครับผม อยู่ตี้ไหนฮะ ตึงวันนะครับ อยู่ตางใดนี่ อยู่สะไพสันทราย อันท่านพระครู เออ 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 ป่าไผ่สันทรายเนาะ ครับผม ติดต๋ามตลอด ฟังแล้วเป๋นใดพ่องฮะ โอ้ เย็น เย็นเหมือนกั๋นครับ ม่วน อากาศก็เย็นดี ครับ ฟังธรรมะมาเจ๊าก็เย็นดีเนาะ ครับผม โมทนา ติดต๋าม ตลอดนะครับ อยู่ดีมีสุขเน่อ บ่ล่ำมีนะ หมู่ป้อจายมาหุมฟังธรรมเนี่ย เออ บางทีมัน เปื้อเฮาไปเตสน์งานหยังก็จ้างเต๊อะ งานศพกา ธรรมบรรยายกา ป้อจายมีน้อยนะ แม่ญิงนี่เปิ้นหุมฟัง แล้วป้อจายนี่ยังไดฮะ มันยังได จิตใจ๋มันอาจจะ โอ้ เรื่องธรรมะธรรมโมนี่บ่หุมอีกอะ เออ ปะ แม่ใหญ่แม่ญิงเอาไปเต๊อะ เนี่ยกะ ก็เขากึ๊ดอย่างใดก็แล้วแต่เขา แต่ธรรมะเหมาะสำหรับทุกเพศทุกวัยอะนะ เจริญปอน ไหว้สาครับ เอ้า น้องเบลว่าจะได้ ครับ วันนี้อันสีท่าหนาวมาหน่อยเนาะ เนาะ มาหนาวมา เมื่อวันก็ฮ้อนอีกนะ บางทีกลางคืนนี่มันฮ้อนแล้วก็เปิดพัดลมแล้ว มันก็ เจ๊ามาได้ปิดนะ ครับ เจ๊ามาได้ปิดครับ ข่าวเปิ้นก็ว่ามีฝน ครับ ตื่นแต่เจ๊าละ ตื่นแต่ซักผ้าละ โมทนา ไหว้สาครับ ข่าวเปิ้นก็ว่าจะมีฝน แต่เป๋นภาคเหนือต๋อนล่างเว้ย บ่ใจ้ภาคเหนือต๋อนบนเฮา ภาคเหนือต๋อนล่างก็ก๋ำแพงเพชร เพชรบูรณ์ นครสวรรค์ หยังปู้นน่ะ นะ ตังบนตังเหนือเฮานี่บ่มีผลกระทบหยัง ได้เหียสักโหลกะ 0998366322 เจริญปอน นมัสการเจ้าท่านพระครู อ้าว แม่ครู แม่ครู เจ้า แม่ครูลาวัลย์เนาะ เจ้า เมืองจี้หลวง ฟังอยู่นะเจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฟังตึงพระเจ้ามาตอน เออ มาแลงว่าเจ้า โอ้ ดีละ สุขอกสุขใจ๋เนาะแม่ครูเนาะ เจ้า ฟังแล้วก็เพลินใจ๋ดี เจ้า ติดต๋ามกั๋นไปตลอดเน่อ เจ้า อยู่ดีมีสุข นี่ เจ้า สาธุ แม่ครู เจ้า ตราวัน เปิ้นอยู่เมืองจี้หลวง ติดต๋ามทุกวัน เจริญปอน เจ้า ฟังอยู่เน่อ อ้าว เย็นดีเจ้า อันนี้แม่หยังงอ มาจากเจียงฮุง แม่ตาในเจ้า จื้อแม่หยัง แม่ต๋าเจ้า จื้อว่าแม่ต๋า ฟังประจ๋ำเจ้า บ้านแม่ตาใน อำเภอแจ้ห่มอีกอะ เจ้า ชัดเจนดีเจ้า ชัดเจน ชัดเจน คลื่นหยัง ช่องหยัง ดารุณีเจ้า ไปมีจะใด ดารุณี มาเจ้านี่ มันเปลี่ยนไปไหนกั๋นประจับ ฟังได้หมดอะเจ้า อ่ะ ชัดตี้ไหนก็ฟังหั้นน่ะเนาะ เจ้า โมทนา อ้าว แจ้ห่มลำปาง ก็ใก้เมืองปานหั้นน่ะ เจริญปอน ไหว้สาเจ้านะพระครู อ้าว อันนี้สันป่าตอง วันนี้ห้วยตองสักยังดักแจ๊บหา ดักลูก ก็แม่เปิดก็ดัง ดังตี้ไหนก็ฟังตี้หั้นน่ะเนาะ ดังตี้ไหนก็ฟังตี้หั้นน่ะกะ น่ากะ น่ากะ ร้านก๋วยเตี๋ยวปิดก็ไปร้านข้าวผัดปู้นน่ะ เซาะไปหั้นกะ นั่นน่ะกะ ชัดเจนดีเน่อ มันดังก็ติดขัด อันนั้นหน่อยนี่หน่อย มันก็ธรรมดา มันจะไปราบรื่นมันเป๋นไปบ่ได้ออ เจ้า อนุโมทนา ไหว้สาเจ้า สายต่อไป 099